హలో అండి. వెల్కమ్ టు సరిత వరల్డ్. ఈ చలికాలంలో జలుబు, దగ్గు నుంచి త్వరగా ఉపశమనం కలిగించే మసాలా చాయ్‌ని ఒక్కసారి ఇలా ట్రై చేయండి. దీనికోసం ఫస్ట్ స్టవ్ ఆన్ చేసి ఒక గిన్నె పెట్టుకొని, ఒక కప్పు పాలు వేసుకొని వేడి చేసుకోవాలి. పక్కన స్టవ్ పైన ఇంకో గిన్నె పెట్టుకొని, దాంట్లో కప్పున్నర నీళ్లు వేసుకొని, దీంట్లో పంచదార మీరు తాగేదాన్ని బట్టి స్వీట్‌నెస్‌ని బట్టి వేసుకోవచ్చు. నేను 3 టేబుల్ స్పూన్ల పంచదార వేసుకుంటున్నాను. 1 టేబుల్ స్పూన్ టీ పొడి, ఏ బ్రాండ్‌దైనా సరే టీ పొడి వేసుకోండి. దీంట్లోనే ఒక ఇంచు దాల్చిన చెక్క, ఒక 2 లవంగాలు, ఒక 2 ఇలాచీలని కొంచెం ఇలా పొట్టు తీసినట్టుగా వేసుకోండి. ఒక ఇంచు అల్లం ముక్కను కూడా దంచి వేసుకుని డికాషన్ సగం అయ్యే వరకు మరిగించుకోవాలి. ఈలోపు మనకి పక్కన పాలు ఇలా ఒక పొంగు వచ్చినప్పుడు స్టవ్ ఆఫ్ చేసి పక్కన ఉంచండి. మనకి ఇలా డికాషన్ అనేది సగం అయినప్పుడు దీంట్లోకి మనం వేడి చేసుకున్న పాలు వేసుకోవాలి. డికాషన్ సగం అయినప్పుడు వేసుకోవడం వల్ల మనకి ఈ టీ అనేది స్ట్రాంగ్‌గా వస్తుంది. దీంట్లో గరిటెతో ఇలా కలుపుతూ ఒక 5 నిమిషాలు మరిగించిన తర్వాత స్టవ్ ఆఫ్ చేసి సర్వ్ చేసుకోవడమే. ఖచ్చితంగా ట్రై చేయండి. థాంక్స్ ఫర్ వాచింగ్.